ভাই কইয়া ডাকিস না, বেবাটর ফুড়ি কিনা নো। আমারে তাইন কইয়া মাতাইবে, এরে হুন্ডাই নি, ওকে শুনা, ওলা মাতি হয়। তাইন, তাইন কইয়া মাতাইতাম? এরে ইতা কিতা কও? কও না, বেবাটনি, বেবাটনি কুনাই নো। এর আগে কিতা এঙ্গা উঙ্গা বুঝত না নি? জামাইরে কিলা মাতানি লাগে, কেন চিনস না, উঙ্গা বুড়বক নি কুনাই নো। ও আচ্ছা, বুঝছি। আফজল জামাই, কইলিয়া জিরায় আমারে। ও, না জান দিব, এখন মাথা তো গরম অই যার। এ উঙ্গা বেবাটনি কুনাই নো। তোর আব্বারে কিতা ওলি আব্বা কইয়া মাতাস নি? না, আব্বা কইয়া মাতি। কেন আমারে আব্বা কই, টুকু, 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 আমারে জামাই কইয়া ডাকতে পারস না নি? আচ্ছা, ঠিক আছে, তো ডাকমু নে জামাই, মানে আফজল ভাই। তুই, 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 তুই দেখা যায় আমার থেকে বড় আগুয়া। একদম ভাই বোনে যে আমারে তোরে কইয়া মাতি। আরে, ও মুজাহিদ, আসমানের চান থেকে একবারে লামিয়া আইলো নিচে। আসমানর চান? দূর, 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 উঙ্গা কানার কানা কিনা নর। ইগো আসমানর চান না বে। ইগো অলি বেটার ফুড়ি সাইজ্জা। ও, ই তো দেখিয়ার। অইলে তুই তাইরে লইয়া যাইতে কই রে? আমি নি? আমি রে ভাই তাইরে লইয়া নি, বাগাইয়া লইয়া আইছি রে ভাই। অখন কই থইতাম তাইরে লুকাইয়া? কাম বাড়াইলিছস রে আফজলি। তুই তো জানোস না। না। অলিমা অইলা দুইটা মার্ডার কেসের আসামি। ইয়া আল্লাহ, ইখান তো তাই আমারে কইছে না। হ্যাঁ। বাবা। বাবা গো। বাবা, বাবা গো, ডাকিয়া লাভ অইতো নায়। অইছে, তুমি কান্দিও না। আব্বায় লাঠি দি বাইরিয়া দুইটা মার্ডার করিলিছইন। ও আফজল, দুই মার্ডারে যে ফাঁসি, তিন মার্ডারেও ফাঁসি। তুই তো গেলে রে ভাই, শেষ তুই। বাবা। এ দাদা, হ্যাঁ? তুই যাগি গো বইন, আমি তোরে চিনি না, ওই নে। হ্যাঁ? ওই নে, আমি তোরে চিনি না, যাগি, যাগি, যাগি। মানে? কিতা, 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 কিতা কইরা তুমি? আমি তোরে চিনি না, যাগি, যাগি, আমারে চিনো না, নি? না। জি না, জি না, জি না। অত সুন্দর করি বাগাইয়া লইয়া আইয়া, অখন আমার আধা ভাত থাকি ফিরত দিলাইরা। আমি যাইতাম কিনা নি? আমার মান ইজ্জত ডুবাইয়া। আমি যাইতাম নায়। যাওয়া লাগবো গো বইন। তোর বাপ ইশকে না চায় রে অলি গলি। এই আজরা ফুয়াগুতারে ফাঁসাইয়া, অকুল সাগরো যাইবে ভাসাইয়া। যাগি। ওই, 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 ওই। এ দাদা, যাগি রে গো বইন, যাগি। আমি তো তোর কুনু ক্ষতি করছি না বে। কিলা তুমি আমার ক্ষতি করছো না, হ্যাঁ? আস্তা গাঁওর মাইনষে জানিলাইছে তুমি আমারে বাগাইয়া লইয়া আইছো। অখন আধা ভাত থাকি আমারে কইরা আমি যাইতাম গি? জি না, আমি যাইতাম না। আমারে কুন বেটায় বিয়া করবো? না, না, আমি তোরে চিনি না, চিনি না, তোরে চিনি না। এই তুই থাম, আমি কই, ও বইন, তুই তোর বাড়িত যাগি, অখন রাইত অইছে না, দিন রইছে, তুই গিয়া বাড়িত কইস, তুই কুনু তোর বান্ধবীর বাসাত আছলে। ওই, ওই, বুদ্ধি খারাপ দিছ না। এরে সোনা বইন রে, এরে মাতার বাবা তুই এখন ধরে না, তোরে আম্মা ডাকরাম, তোরে খালা ডাকরাম, এরে। আমারে তোর বাবার মার্ডারর শিকার বানাইস না রে গো বইন, দে তোর করে বেটারে। বইন গো, ভাই একটা বালা বুদ্ধি দেই, বুঝছো নি? আমার যে টেকনিক খাটাইয়া তোর মাত কথা হুনলাম, তুমি এক কাজ করো, যাওগি। এগুলো লস প্রজেক্ট, তার লগ ধইরা তুমি মরবায়, বুঝছো? তোমার জীবনটা তেনা তেনা অইবো। তুমি এক কাম করো, বাড়িত গিয়া কইবায়, কুনু এক বান্ধবীর বাড়িত আছলায়, অউ আইছো বাড়িত তুমি। ওই, ওই, কত সুন্দর সুন্দর বুদ্ধি দিয়া। ইলা তোর কুনু বাপে দিবো নি বুদ্ধি, সোনা বান্ধবীর ফুড়ি কুনাই নো? কিতা কইছো? তোর কুনু বাপে বুদ্ধি দিবো নি, বান্ধবীর ফুড়ি? আমার বাপে বুদ্ধি দেওয়া লাগতো না, আমি কেউর বুদ্ধি লইয়া চলি না। আফজল, তুমি মনে হয় ভুলি গেছো, আমি যে তোমার বাড়ি চিনি। তোমার বাড়িত গিয়া অখন আমি সুজা উঠমু। তুমি বিয়া না করলে অসুবিধা নাই, তোমার নানা আমারে হেঙ্গা করা লাগবো। না, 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 না। জি অয়। দূরে, দূরে, মাইলে নুড়ি ফুড়ি কিতা কয় বুঝছ না নি, যাগি তোর বাড়ি। হ্যাঁ? যাগি তোর বাড়ি। আমি তো আমার বাড়ি যাইতাম না, আমি তো এখন যাইমু তোমার বাড়ি। কে মাইলে নুড়ি ফুড়ি কিতা কয় বুঝছ না নি বে? যা দে মন্তাজ আলী উড়াই দিব নি দেখবে নি। এ আফজল, মন্তাজ আলী উড়া দিত না রে, তোর বাপ মন্তাজ আলী যে লুচ্চা না নে, যে সুযোগ পাইয়া বেটায় নি বিয়া করিলা। তুরুঙ্গা কবিস, কবিস। এই, এই। কে মাইলে নুড়ি বাবি? বুড়বকের বুড়বক, খাড়া বে, খাড়া, হুন আমার কথা। যা, যা, যা। আর হুনতো না, গেছে। ওবা, দেখছো নি? অলিমার ফুড়িরে এমন এগুর লগ লইলো, লস প্রজেক্ট। ওবা, বুঝছো নি? ইগু তো আস্তা আড়ুয়া। যাও, আমরা প্রজেক্ট বার করি, আইও, চলো। এই, ইতা মাতিয়া লাভ নাই। আও, আমরা লাভ প্রজেক্টও যাই। ওবা, রে, লও, মাত কথা দেখা আছিল, 500 দিবা, আমি যাইবা না, যাইবা না। 400 টেকা দিবা নি? জি না। এ যাও গি, আমি 400 টেকা আর কোনোদিন ডাকিও না আমি আমারে। আর ডাকতাম না, তোর পেটো বেদনা অইলে তুই আইবে না ওষুধ খাওয়া। যা কর। তোরা কাম করতে আব্বা, হি? আইজ তারে যেন বাইমু বাড়ি মারি ডাইরেক্ট মার্ডার, উসমানীয় কুস্তা নাই। আরে, ও অলি ভাই, লাঠি সোটা লইয়া কই যাও? আর কইস না রে ভাই, পারে নি মন্তাজ আলীর ফুয়ায় আমার ফুড়িরে বাগাইয়া লইয়া যাইতো? ওবা, তারে দেখলে কও, তারে মারিয়া এমন লাশ বানাইমু, উসমানীয় গোস্ত নাই। হ্যাঁ? ইতা কিতা কও বা? মন্তাজ আলীর ফুয়া তো ইগুলা আড়ুয়া। হেও কিতা প্রেম বুঝে নি? ও আমার তো ইচ্ছা, তার প্রেম আমি বার করিলিমু। খালি একটা বার লাগাল পাইলে রে বাবা সোনার চান রে, প্রেম করাইমু তাইনরে ইনশাল্লাহ। ভাতিজা, খাড়াও, অতটা মাতিও না। বাপ তো নি তুমি ফুয়া বড় অইও না। ওবা, অলি ভাই, ফুড়িরে যেন মন্তাজ আলীর ফুয়ায় বাগাইয়া লইয়া গেল। দেখো না কেনে, হে লইয়া গেছে না, তোমার ফুড়িরে গেল। অইলে এক কাজ করো, আমি একটা বুদ্ধি দেই, বিয়া শাদি দিলাও, বালায় বালায়। কেউ আর হুনলো না বা, সম্মান সম্মানের জাগাত রইলো। কার গেছে বিয়া দিতাম? অউ মন্তাজ আলীর ফুয়ার গেছে নি? অউ মন্তাজ আলীর ভাইরে আমি বাড়ি মারি মাথা ফাটাইলিছলাম। অয়, বাদে বেটা মেডিকেল ছাটিয়া মরছে। আফজলে বিয়া করলে আমার বইনরে শান্তি দিলাইবো নি? ওবা, ইতা চিন্তা করি লাভ অইতো না, বুঝছো নি? মন্তাজ আলীর ভাই তো কাম করাইলিছে। হাছা নি? তে আমরা তারে দুনিয়া থাকি তুলিলাই, বাদে যেতা অওয়ার অইবো, যে লউক আর ফাঁসি অউক। ও ভাতিজা, বড় বড় মাতিও না রে বাবা। তুমার বাপ যেন দেখরায়, তুমার বাপে আস্তাটা জীবন কোর্টে আর বাইরে, বুঝছো, ছেছরামি করতে করতে জীবনটা খুয়াইলিছইন। আখতা কুনদিন তাইন রায় অইযিবো, অইযিবো জেল, পরে কিতা চাও নি, তুমিও জেল খাটতায়। ওবা মতই মিয়া, দরকার লাগে আমার ফুয়াইন্তে আমার লাখান জেল খাটবো। অয়, অয়, অয়। কুনু সমস্যা নাই। তার ফুয়ায় যে বড় কাম করছে, তারে দেখিয়া ছাড়বো না। অয়, অয়। বেটাইন্তর লাগি জেল ফাঁসি ফাটো। ফাটো, যেতকে থানাত অইবা আটক বুঝবায়। হুনো মিয়া, যাওয়ার তো অইগেছে, খালাস, বাদ দেও না কেনে। এখন মান সম্মানটা কিলা বাঁচাই রাখতা, অউ চিন্তা করো না কেনে। খালি মাতরায় লম্বা লম্বা মাত। ওবা মতই মিয়া, ইতা মাতিও না। তুমি তো আমারে বালা করি চিনো। আইজকে মুন্তাজর মার্ডার অইযিবো, চিনিয়া রাখবা। এ, আটো। না করাটা বালা আছিল আর কি। না, আটো। বেজাল টেজাল বালা নায়। আফজলে মাথা পাইলে মতই, ইচ্ছা বুঝছো নি? তার মাথায় ফুটবল খেলবো। যাও, যাও, বেজাল করা বালা নায়। যে বেজাল লাগছে গাঁও দেশর মাঝে, মনাই মেম্বাররে ফোন এটা দেওয়া লাগবো। দেখি। আরে, বেজাল, খালি বেজাল আর বেজাল। হ্যালো, ও মেম্বার সাব, বেজাল এটা বড় হাতে লাগি গেছে, বুঝছইন নি? আপনেও হুনউক্কা আমার কথা মনোযোগ দিয়া সাব। না, আমি কইতাম চাইরাম মতই ভাই, তুমি কিতা শিওর নি আফজলে অলি মিয়ার ফুড়ি লইয়া ভাগছিল? এ? ইন্না লিল্লাহ, ডাকাতি করি ফালাইছে। ই গুলামি আর কিতা মানুষ পাইছে নি? খুনির ফুড়ি লইয়া ভাগলো যে। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ওবা, আচ্ছা, ফোনটা রাখো চাই। ফোনটা রাখো, তুমার লগে বাদে মাতরাম। একটা কেস আইছে। কেস নায়, ভান্ডা আইছে। এই, এই দিশারা, দিশারা, তুইও কিতা করছস? আস্তা গাঁওত না আগুন ধরাইছস। আমি ভান্ডারে বাঁচাও রে বা, আমরা বিপদে পড়ি আইছি তুমার কাছে। জি, আমরারে বাঁচাউক্কা। এ সাদিয়া, তোর বিবেক কুন জাগাত দেখো চাই? তোর বিবেক কান্দা কুন কুদইরমার সাঙ্গত অইয়া নি অউ আইলে? আমি একটা জিনিস বুঝলাম না। এমন এক বেবাটর লগ ধরলে, না অইলে আলো, না অইলে বিশ্বর। ইগু তো ডাইরেক্ট ডাট্টা মার। আমি না করছিলাম রে ভাই, মেম্বার ভাই। ভাগিয়া আইস না, ভাগিয়া আইস না। অখন আইলে তো করে যাই না। দেখরায় নি বা শুনা। তোর তো বুদ্ধি আছে রে। তোরে কে কয় তুই সহজ সরল, তুই তো বউত বড় এক রোগা মানুষ। তাইর মান সম্মান মারিয়া তাইর বাপর বাড়ি থাকি তাইরে আনিলছু বাগাইয়া। আর অখন তাইরে বিদায় করিতা, হে? ইলান তাই যাইবো কিলা? দেখউক্কা মেম্বার ভাই, রাস্তাত আমার পাও ধরিলাইছইন, আমি বুলে যাইতাম গিয়া। ও মাই বইন, দরকার লাগলে তোর পাও আবার ধরমু, তারপরে তুই যাগি। তোর যে বাপ নানি, আমারে কাটিয়া গাঙ্গো বাজাইবো। দরকার লাগলে আমার একটা প্রেম করবো, করিয়া উগরি বাগাই আনবো। যে তোর বাপ রে শোনা। এই কম মাত, মুরব্বি খানো, হি? দেখরায় নি, দেখরায় নি। তার বয়স অইছে না, তুরা দেখো, কত জাতর রঙ্গলীলা কররা। এই, তোর বাপে তোরে পাইলে কিতা করবা? ই যে কাম ঘটাইছো। মন্তাজ আলীয়ে তোরে পাইলে তো আস্তা জিতা কাড়ি ফালাইবো। দরকার বাজু না। ও, আমি অখন কিতা করতাম? কিতা করতাম? যেহেতু আইছো আমার বাড়িত আইয়া আমারে ফাঁসাই দেই। ইলান যদি তুমরা যদি ছাড়িয়া দেই, তাইলে গাঁওত বউত বড় একটা দুর্ঘটনা ঘটিছে। যেহেতু আমার অখানো আইছো, অখানো থাকো, আর কুনু মুখে বারইও না। আল্লায় তুমার বালা করুক রে মেম্বার ভাই। কিতা কইতা দিয়া? কত বড় বিপদে তুমি আন্ডারে পার করছো। আন্ডা সাগরে তো আত্রানিত আছলাম, তুমি নৌকা লইয়া আইয়া বিড়াইয়া দিছো। অইছে, আর দোয়া করা লাগতো নায়, বুঝছো নি? যে কাম করছো তো ওটায়। তুমরা অখানো থাকো, আমি আই দেখি গাঁওর অবস্থা কিতা। ও না ভাই, তুমি গিয়া কিতা করতা? গেলে আমারে লইয়া যাও। আর নাইলে আমি অনে থাকি না নি। তাইলে তাই বাবার কাছে কিনা সমঝাই নিয়ে দিয়া আইও। দেখো গো সাদিয়া বেগম, কার লগে তুমি বাগিয়া আইছো? এমন এক মাখানোর লগে আইলা, হে অখন কিতা করের দেখরায় নি? হে? হে তারটা বুঝের, তুমারটা না। না বুঝি ভাই, তাই আমি ভালো। এই, দে, দে, দে। অফিস কিনা? আন্ডারে বিয়া দিয়ে দিলাম। দেখি মুখখানটা বন্ধ করো, আমারও ভুল অইছে তুমার লগে আইয়া। খালি গো বইন নানি ভুল নায়, তার লগ ধরিয়া আইয়া নি কবিরা গুনা করি। তওবা করিয়া মাফ অইবো নি, আমার সন্দেহ আছে। এই, অখানো থাকিস, আর কুনু কিচ্ছু মাতিস না। ও মেম্বার ভাই, তুমি বাড়ি যাইরায়, কইলাম না নি, আমি তুমার লগে আইও। গিয়া নি বাড়িত গিয়া একটা ভাত খাইয়া আইবো, পেটো যে ভুক লাগছে। তুমার ঘরো তো আর বউ নাই, বউ থাকলে একটা দেখা অইলো। কিতা কইলে? বাড়িত গিয়া ভাত খাইয়া আইবো। তোরে লইয়া অখন বারনি রিস্ক। কেনে? যে অলি মিয়া, ইশকে না চায় রে অলি। বেন্দলি। অয়, অয়। বলা। বেন্দলি যেমনে পাইবো, বেন্দাদি বাড়িয়া তোরে মারি দিবো। তোরে এক চাচারে মারছে, চুপ চাচা। অখন তোরে মারবো, বুঝছো? তুমরা রানী, যদি পেটো ভুকে ধরে। লাগছে তো। পেটো লাগছে নি? আমার ঘরো ভাত, তরি, তরকারি সবটা ডেগো আছে, তুমরা দগিয়া খাইও, আমি আই গিয়া। আচ্ছা। না, শান্তিটা করছিলাম, ও বারে। দেখ, পেটো যে ভুক লাগছে, আমি আই দেখি। ওই, তুমি কই যাইরায়? কোন দিলো দেখি কুনটা রান্দা আছে নি, পেটো তো ভুক লাগছে। ও, পেটো তো যে ভুক লাগছে। আচ্ছা, ঠিক আছে, তো যাও। তুমি খাইতায় না নি? খাইতাম তো। ও সোনা পাখি রে, তুমারে তো আমি খাইমু দিলাম। আইও, এক টুকরা মাছ থাকলে আধা খান, আধা খান খাইমু। কাটা যদি থাকে, আধা খান দিতে। পেটর ভুকে পিঠির মাঝে জ্বলে, পেটর ভুকে আমার পিঠির মাঝে জ্বলের, গুলামর গুলাম, বেবাটর বেবাট। উঙ্গা সরেশ, পাঠাইছি কুনবালা, এখন নি আওয়ার খুঁজ আছে। ও জাহানারা জানু, জাহানারা জানু। আল্লাহ মাবুদ, এক চিল্লানি চিল্লাইতায় পারো, একবার তা মুখখানে রেস্ট দেও না কেনে? এই, খাইছত নি মাছ বিরান? ফুয়ারে নু পিয়াইজ আনাত পাঠাইছিলে, দেখ, এ পিয়াইজ অই গেছে কিবা, কেজি 120 টেকা। ছি, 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 ছি। অত মাত রে সোনা তুমি মাততায় পারো, তুমার তুতার মাঝে বেদনা করে না নি? নিজর গুড়ি ঠিক নায়, পরার চর্তা ঠিক করাত লাগি গিয়া। আমার মাতরা মুখ আমি আমার মাতমু। তোর ফুয়া আইতো করি নাম লন্নি, আইতো করি নাম লন্নি, বাদে কটা খেসবু না নি, বাদে কইবে মারি দিলাম আন্তাজি ফুয়ারে। তোর ইতারে আমি বিনা দোষে মারি না, বিনা দোষে মারি না, তোর রেজিলর জাত অকল রে, রেজিলর জাত অকল রে। আল্লার বাসায় মুখখান বন্ধ করো, তুমার ফুয়া কিবা কুনবায় খারাপ লাগি গেছে, রাইত খাইবায় নে মাছ বিরান। রাইত খাইতাম, পেটর ভুকে বিষ জ্বলের। মাছ বিরান না, তোর ফুয়ার মগজ বিরান খাইবে। হ্যাঁ? অলি মিয়া, তুই আমার বাড়িত কিতা রে? তাও তোর ফুয়াইন্তরে লইয়া, লাঠি সোটা লইয়া, কারণ বুঝলাম নাই। ওবা, তুমার ফুয়া আফজল কই? অখান কও চাইন। বাড়ি বাড়ি পয়েন্ট লো, সকাল কও। কেনে বেটাইন, আমার ফুয়ারে তুকাইরায়? কিতা করছে আমার ফুয়ায়? এরে গো, তুমার ফুয়ায় আমার ফুড়িরে বাগাইয়া লইয়া আইছে। হ্যাঁ? ইতা কিতা মাতুস? আমার আরুয়া ফুয়া পুব পশ্চিম কুন্তা চিনে না, অত বড় তহমত। তোর কিতা মাথা ঠিক আছে নি রে অলি? আমার মাথা ঠিক আছে, বালায় বালায় কইরাম, আমার ফুড়িরে বার করি দিলাও, আর নায় কয় লাশ পড়বো, কইতাম পাররাম না। এখনো মারছে না, মুখ বন্ধ করো। সাহস আলা বাপর ঘরর বেসাহস আলা ফুয়াইন জন্ম লইছে গুলাম বাইচ্চা। কারে লাশ ফালাইছে? মন্তাজ আলীর আতো লাঠি থাকলে এক গাঁওর পাওয়ার থাকে, আস্তা সিলেটর মাইনষে জানে। হউ জাতর তাগড়া জুয়ান মন্তাজ আলী। আর আমার ফুয়ার লাশ তুই ফালাইতে কেনে? আমার ফুয়া ইতা কাম করলে আমি তার লাশ ফালাই দিমু। হুনো মন্তাজ মিয়া, অত মাত হুনার আমার সময় নাই। আমার ফুড়িরে কই রাখছো, বালায় বালায় বার করি দিলাও। আর নাইলে অলি মিয়ার লাঠি দেরায় নি, লাঠি দি একটা মারিয়া মাথা ফাটাইলিমু, শেষ। ও অলি ভাই, ইলা রাগ করি মাইতো না রে বা। ও সকালে বাড়ি গেছে 100 টেকা লইয়া পিয়াইজ আনাত, অখন পর্যন্ত আইছে না। আইতো নায় তো, আমার বইন লইয়া বাগছে তুমার ফুয়ায়। আব্বা, ইলান মাতিয়া লাভ নাই। ওই, ওই, আব্বা, কইরাম কিতা জানো নি? আস্তা ঘর আউলাইলাই। আউলাইলে এক ফায়দা অইবো। কিমান চুরে বাইচ্চা চিবাই চাবাই লইয়া থাকি দিতো পারে। উগার তলে ঢুকাইমুনি, উঠুক্কা। খবরদার, নাচতে নাচতে কানো নাচরায়। আমার ঘর আউলাইলিতা, ই অর্ডার তুমরারে কে দিছে রে? আমি যখন কইলাম আমার ফুয়া ঘরো নাই, আন্তাজি তহমত তুলরায় আমার ফুয়ার উপরে, অখন বড় বড় মাত মাতরায়, চিনো নি আমারে? হুনো মন্তাজ আলী, আইজকু সন্ধ্যার আগে যুদি আমার ফুড়ি না যায়, তে কাইল সুরুজ কয়জনে দেখতায় নায়, একমাত্র আল্লায় জানইন। এই চলো। আরো, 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 আরো। কিতা গো? ও মাইলে নেউরি, ও মাইলে নেউরি। ই কিতা তে তুমি আমারে মারো কেনে? আমি কিতা করলাম? তোরে মারতাম না তে কিতা করতাম? চগনর ফুড়ি, তুই লাই দি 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 হুরুতারে মাথাত তুলছস। আইজ কি বড় কাম বাড়াইছে, যুদি ইতা কুন্তা হুনমু আর তোর ফুয়ারে রাস্তাত পাই না রে, আমি মার্ডার করমু। আয় চাইলে মার লগে। এরা ইনো গিয়া কুনু বেজাল করিও না। কল্পনার বারা, নিমসা খুয়াইছে, তখন বড় ঘটনা ঘটাইবো। বাবা, আগে দি আমারে মাইর খাবাইলো, গুলাম বাইচ্চায়। কি নিশ্চিন্তা ঘুমাইরা, হ্যাঁ? তাইলে কুনু টেনশন আছে নি? তাইলে কুনু টেনশন নাই। এরে, এরে। জানে কোনা নি? ইলা যে ঘুমাইরায়, আর কিছু দরকার উরকার নাই নি? আমি কিতা করতাম গো বইন? মরি যাইমু তো বাঁচতাম না। তোর যে বাপ, মরিয়ালেও শান্তি পাইতাম না কবরো। এর লাগি কইরাম আখেরি ঘুমাইতাম শেষ মে। মানুষর হায়াত থাকতে কেউ কেউরে মারতে পারে না। এক কাম করো, বাড়িয়া যাও, গিয়া দেখো মেম্বার সাব আইছইন নি, আর কিতা কইলা, কুনু সমাধান অইছে নি? নাই কি মাই, নাই না, বাড়িয়া যাইতাম কিলা? অত সময় আমার লইজা বাবা মন্তাজ আলীয়ে উলি দিয়া কিলা। আর অখন বারোইয়া যাই যুদি, তুমার যে বেন্দাউলি বাবা, আমারে বাড়িয়া মারলিবা। আমি যাইতাম না রে সোনা। হি সময় তো কইছলাম বলে আমারে লইয়া বাড়িয়া যাইও না, সামলাইতে পারতায় না। এখন কিতার লাগি মাতরায়? ও সোনা রে, আমি না এটুকু বলে না বুঝিয়া তুমারে কইলাম। তুমি লোক ধরি আইলা কিলা? লোক ধরি আইলা কিলা, হ্যাঁ? গেলে না। তুমি যে বিলিঙ্গি মারছো, তা লোক ধরি আইছি। আমি বিলিঙ্গি, বিলিঙ্গি, তুমি আইলা কেনে? আমি না করলাম না। ফটর মারি তো কিতার লাগি, হ্যাঁ? ও সোনা রে, দেখা নি, ইটা মারি অখন মারি দিলা। এটা তো আমার ঘুমর ঘরে মনে মারি দিব, টিপা মারি। এ ভালোবাসতে দূরে করতে, আমি ঘুমাই। আমি তোর বাপ, তোর লাগি তোর বাপর বাড়ি। তুই কিয়া? যাইতাম না, তোমার হাড্ডি, আমার রক্ত চুইয়া তারপরে খাইয়া যাইমু। ও, সোনারে দেখরায়নি। এ, তোর মা কিতা তোর বাপরে অলা মারইন নি? চুপ থাকো, অখন সকল দোষ আমার না নি? তুমার কুনু দোষ নাই। তে এক কাম করো, তুমি অখন যাওগি বাড়িয়া। আমি যাইতাম গি নি? ও, যাওগি। হাছা করি? অয়। হাছা করি? ইয়া মাবুদ, আল্লায় তোর ভালা করুক গো। আল্লায় তোর ভালা করুক। আমার জানখান পাতলা অইবো, তুই এক কাম কর। তোর বাপর বাড়ি যাগি, আমার জানখান পাতলা কর। আমি যাইরাম গি বাড়ি গিয়া। এ রে, অনো বউক্কা। আমার কিতা? আমার বাড়িত যাওয়ার নানি কুনু মুখ রইছে না। মুখ রাখছো না তুমি আমার, হ্যাঁ? তুমি আমার মুখ রাখছো না। এক কাম করো, তুমি অখন বাড়িয়া যাওগি। তুমি বাড়িয়া গেলে গি অখন কিতা করমু? আমার তো যাওয়ার রাস্তা নাই। আমি অউ ঘরর ভিতরে ঝুলি যাইমু। কিয়া? ও কিতা কও? তুই মরি গেলে আমি নু ফাঁসি যাইমু। বিনা দোষে জেলো যাইমু গিয়া। কিতা অইবো, পত্রিকাত আইবো কিতা? ভালোবাসার অপরাধে আফজল মিয়া জেলো বন্দি। কিতা কও, বন্দি কারাগারে। আজীবন বন্দি থাকি যাইমু। বিনা দোষে মানে? তুমি কিতা দুধো ধোয়া তুলসী পাতা নি, হ্যাঁ? আমারে বাগাইয়া কে লইয়া আইছে? ও সোনারে, আমি তুমারে লইয়া আইছি নি? তুমি নু আমারে ফুসলাই ফাসলাই বাগাইয়া লইয়া আইছো। আমি আরো দেড়ে বেটা প্রেম ভালোবাসা কিতা বুঝিও না। না উল্টা না পাল্টা, ভাজা মাছ উল্টা খাইতাও চিনি না। ভাগ্য ভাই বুদ্ধি দিয়া আমারে লইয়া আইছো। ও, ইখান বুঝো না, বাকি সব তো বুঝো। তে আগে দৌড় মারি বাথরুমে হামাইছলা কিতার লাগি? তখন না জান, আমি কিতা বাথরুমে হামাইতাম না, আমার আগে মিতা ধরে জানি। তুমি কারে কইয়া বাথরুমে হামাইলা, এক পায়ে দু হাত। আমি তো জানি না, কইতাম দিলাম। হাছা নি, তুমারে আমার খুব ভালা করি জানা আছে। আমি চিনা আছে, তুমি যে কুন মতলবি। তো না জান মতলব কিতা? তুমার লগে আমার কিতা মতলব থাকতে পারে? এরে, খুব সাবধান, তুমারে আমার খুব ভালা করি চিনা আছে। সাবধান থাকতাম। এরে কথা দেবানু। তুই আমারে কিতা মনে করছস? আমারে কিতা লুইচা মনে করিলে নি? না, তুমি কিচ্ছু বুঝো না, তুমি তো দুনিয়ার ফিরিস্তা, তুমি কিচ্ছু বুঝো না, খালি প্রেম বুঝো। করছিলাম নে, ভালা করছিলাম। কিতার লাগি তুমি ডাকাইতর ফুরির লগে প্রেম করলাম রে তুই? এরে হুনো, আমার আব্বারে ডাকাত কইবায় না, মুখ সামলাইয়া মাতো। আচ্ছা রে, না কইতাম না, আমার ভুল অইছে, আমাকে ক্ষমা করে দাও। I am certainly sorry. Sorry, sorry. এরে সাদিয়া, এটা আমার একটা কথা কথা। একটু বাদে তো রাইত অই যাইবো, তুই কুনানো ঘুমাইবি? কেনে, জাগার অভাব আছে নি, যেছা রুমো উতরিমু। না গো সাদিয়া, মনাই মেম্বারর গো চরিত্র ভালা না। তোর কুন কত করিলিব? তার তে ভালা অইবো, তুই আর আমি চিন্তা করিও না নি। এক ঘরো উতরি। মাই গো, এমনে তো কুন্তা বুঝো না, ইখান তো ভালা বুঝো। এরে হুনো, বিয়ার আগে কুনু স্বপ্ন দেখিও না। কিয়া? এ সাদিয়া, তুই না আমারে ভালোবাসস বে। আচ্ছা, ঠিক আছে, সমস্যা নাই। কুন্তা করে নাই, সহ্য করা লাগবো। তুই এক কাম কর, তুই না নি পালঙ্গো ঘুমাই দিবা, আর আমি তোর নিচে ঘুমাই দিমু, নিচে আর কি। আচ্ছা হুনো, ইনো বইয়া ইতা ফেরফের না করিয়া খাওয়াত আও। খানি পাইতাম কই, ওটি কুনু খানি উনি আছে নি? খানি উনি নাই? না। খানি সবতা আছে, ব্যবস্থা করছি, আও। আছে নি? ও। কিতা খানি আছে? কিতা খানি আছে? গিয়া দেখবায় নে কিতা খানি আছে। সুন্দর করি মাততে পারি না নি? আবার বলে ভালোবাসা তাই। ভালোবাসা না, ভালো করতে ফাঁস হয়। আল্লাহ, আমি কই যাইতাম? তুমার কাছে খানি দিবা লাগে, খানিত আও। বেশি মাতো। আচ্ছা। আফজল মিয়া, কি বাধা না বাধলা? শেষ পর্যন্ত ডাকাইতর ফুরির জালো বাধি গেলা। আও না তে। গিলে আই রে। মেম্বার অইছি না, আরো বিপদো পড়ছি। গাঁও থাকি বারনি যায় না, খালি বেজাল আর বেজাল, বেজাল আর বেজাল। বল ইচ্ছা, ই তুমার ফুয়াইন্তর আতো দেখি লাঠি সোটা, কই থাকি আউবা? না রে ও, আর কই যাইতাম? অউ তো গেছলাম খেতো, গরু ছাগলে খাইয়া ফালাই দে, অউ লাঠি সোটা লইয়া অতা ফুয়াইন্তে বাড়াইয়া দিলা। ও অলিচ্ছা, আমার গেছে তো লাগের রে বানি, আমার গেছে কুনু কিচ্ছু লুকাইরায় তুমি, তুমার মাথাত শয়তান শর্মি। 12 বাজার 53 গল্লি চক্কর দিয়া আনি আমি মেম্বার অইছি। ওবা, কুনু কিচ্ছু লুকাইও না, সমস্যা না, নিজর আছে কইলাও। ওবা, আব্বায় নু কইলা, হুনছো না নি? কুনু সমস্যা নাই। হুনো রে বাবা হাত, এখান কথা। আমি মনাই মেম্বার, আমার লগে মাতরা। ইলা যদি উট্টা কাট্টার এখান মাততো, তাইলে আনি কুন সময় কুন মার্ডার মামলা তারে তুই দিবি, টের পাইতে। এ বেটা, কারে ডর দেখাস? তুই কিতা আমারে চিনস না নি? মাই, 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 হি, দেখরায় নি বা শুনা, শয়তান শর্মিন্দা। ও বা, এখান কথা কও। ডর দেখাইরায় কারে? আমি মনাইরে ডর দেখাইও না, আমি এমরা কেউরে ডরাই না। এক আল্লাহ ছাড়া আমারে ডর দেখাইরায়, হি? হুনো একটা কথা কই, আমি শরম দিতাম চাইরাম না। আমি মনো করছিলাম আমি যেহেতু মেম্বার আছি তুমার এলাকার, তুমি আগে আমারে বিষয়টা জানাইবায়, কিন্তু জানাইলায় না। যেহেতু আমি জানাইতে অর তুমারে, তাইলে মাততে অর। ওবা, হুনলাম ফুড়ি বুলে গেছে গি মন্তাজ মিয়ার ফুয়া আফজলর লগে ভাগিয়া। যেহেতু ভাইসাব আপনার কানো বিষয় বাসয়টা গেছে গি হুনিলছইন, তে তো আর ইনো মাতিয়া লাভ নাই। কই না আব্বাজান, আটুক্কা যাইগি, ইনো বইয়া লাভ নাই। খাড়া রে বা সুফিয়া, ওবা, যাইবায় না খাড়াও, দুইটা কথা মাতি। হুরুতার জাত এক ভুল করিলাইছে। ইতা নানি গাওয়াত গ্রামাত করিয়া নিজর ইজ্জত আর মারিও না। জীবনো তো বউত ইজ্জত মারলায় মাইরধর করতে করতে। অখন তুরা ইজ্জত আছে, অগুইনতা রাখো, হি? যেহেতু হুরুতাইন্তে এক ভুল করিলাইছে, অখান থাকি ইলান সমাধান অয়, অউ মাত মাত। হুনো মেম্বার, তুমারে আমি উকালতি লাগাইছি না। কইছি না তুমি আমার অখন সমাধান করিয়া দেও, আমার দরকার নাই। তুমি তুমার কাম করো, আমরা আমরার কাম করমু। এ আটো রে। উবাও রে বা, উবাও। ঠান্ডা মাথায় এখান কথা কই। যেহেতু ফুড়ি গেছেগি তুমার ভাই, যত মাতবায় অত সমস্যা। এন মুখ থাকি হেন মুখে, হেন মুখ থাকি হেন মুখে, হেন মুখ থাকি বাজার পর্যন্ত যাইবোগি, বুঝছো নি? ইজ্জত গেলে তুমার যাইবো। এখনো সময় আছে, বুঝো, অখান সুন্দর করি সমাধান করিলাও। ফুড়ি গেছেগি যেহেতু ভাগিয়া, ফুড়ি যদি আনো, আনলে তো লাভ অইতো নায়, আরক জাগাত বিকাইতে পারতায় নায়, তাইলে গেছেগি, অখান সমাধান করো না কেনে? মেম্বার, ইতা মাতউ মাতিও না। মন্তাজর ফুয়ারে কাটিয়া পাঠাইমু কয়বরো, আর আমার বইনরে কাটিয়া গাঙ্গো ভাসাইয়া দিমু। যাও রে তুক, যাও রে তুক, জানো অলান কইরা কিতা যে কইতাম, তুমরার মাত কথায় তিনো জন শয়তান আস্তা গাঁওর শর্মিন্দা। অউ যে কইরা রে বো ফাহাদ, তুমি মন্তাজ আলীর ফুয়ারে পাঠাই দিবায় কয়বরো, আর তুমার বইনরে কিতা করবায়, গাঙ্গো ভাসাইয়া দিলাইবায় কাটিয়া, হে রে, তো জেল কে খাটবো? জেল নু খাটতে অইবো তুমি তাইন তিনো জনে, ইখান বুঝরায় নি, মাথাত রাখরায় নি কিতা কররায়? বাবারে পুতরে, আমি বুঝি শুনি সিদ্ধান্ত লইছি। ও তুমি কই যাইতায় আছলায় যাওগি। আমরারে পথ দেও। যাও রে বাবা, যাও। যাউক্কা, আপনারা আটো, আটো। অত বড় খরাফর বাইচ্চা। হুরু থাকি অলি মিয়া মাইর করতে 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 আর জেলো যাইতে আইতে একবারে দাড়ি পাকাই। কোর্টো অখন পর্যন্ত তো। এর বাদেও মানুষ অইলো। অখন স্যার ও দো হুরুতারেও আস্তা জীবন জেল খাটাই। ও মানুষর বাইচ্চা না, মন্তাজ চাচারে আত করতে, মন্তাজ চাচারে বাঁচাইতে। খরাফর বাইচ্চা। মাথার ঘাম পাও ফালাইয়া, জয়গুরে খাবাইয়া ইয়া হেমার বানাইছি। মনো করছি যে পতায় আমারে খাবাইবো, বাপ খাবাইবো, কুন আল্লায় খাবাইবা, আটুর রুমার চিন মিলে, আটুর রুমার চিন মিলে না, এগু অইছে বেন, আর এগু অইছে কুদিশা। ও কাকু, খাড়াও, খাড়াও, খাড়াও। তুমার লগে দরকারি মাত আছে রে বাজান। আমার লগে কিতা দরকারি মাত? তুমার ফুয়ায় নু কাম বাড়াইলিছে বা। কিতার কাম বাড়াইছে? এরে, ও চাচা, লুকালুকি করিও না, আমরা সবতা জানি। বেটিরে অখন কই রাখছো, বাড়িত রাখছো নি, আর বিয়া শাদি দিলাইছো না কিতা, অখান তো আপনারা কইলাও। চেংরা ফুয়াইন্তে যখন মুরব্বি অকলর মাতো লুকমা দেইন, জানে অলা কয়, এ কুমায় তিনটা গালি দিতাম, নাইলে তিনটা তাবা। বিটিভির লাখান যাতে জিরজিরি করতো আস্তা ডিসপ্লে, হে আল্লার ফুয়া। কিতা মাতরে ইতা, কিতা কাম বাড়াইছে? ওবা, তুমার ফুয়ায় নু অলি মিয়ার ফুড়ি অগুরে বাগাইয়া লই আইছে, অউ গান গাইয়ার, তারারে কিতা বিয়া শাদি দিলাইছো নি, চাচা? দূর গুলাম, দূর গুলাম, তুমি আর আগু করার লাগে না। তুমার অল টাইম হুশর মাঝে আজাবো। এই, তোরে ইখান কে কইছে রে? আরে বাবা রে, আমরারে কে কইতো? আমরা নিজর চউখে দেখছি বা। তুমার ফুয়ায় অলি মিয়ার ফুড়িরে লগে লইয়া তুমার বাড়ি বাইরে যার। হাছা নি, তে তো ঘটনা হাছা। ইগু তো অখন পর্যন্ত বাড়িত গেল না, অখন কিতা করতাম কও চাইন রে বাবা অখন? ওবা, তে তারা গেল কই? অখান তো চিন্তা করি গেলাম, দেখছত নি? না, ইগু দুনিয়ায় কইতে পারে না, কুনবা দুনিয়ায় উল্টের আর পাল্টের কইতে পারে না। ইগু আমার সরেশ। আচ্ছা, সরেশ থাকউক আর নিরেশ থাকউক রে বা। কাকু, একটা কথা কই, গুরুত্বপূর্ণ একটা কথা। ক রে পুত। অলি মিয়ারে আর অলি মিয়ার দুইও ফুয়ারে পাইছি, লাঠি সুটা লইয়া যার তারা, বুঝছো নি? তুমার ফুয়ারে যেখানো পাইবো, মার্ডার করিলিবো। ইয়াল্লা, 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 মার্ডার, মার্ডার জিনিসটা হুনিয়া আল্লে আর তো আটিয়ে উঠিয়ে কাঁপে বেটা, বুঝছো নি? এটা কথা আছে না নি, আত্তি গাতে ফেললে চান চড়ায় লাত্তি মারে। খর পাকেও আরক লাত দেয়, অখন আমি কিতা করতাম? মাথায় তো কাম করে না, যাও রে দুখ, দুই দেখা জন্ম দিছি নি, বিপদ আছিল করছি আর। ও আচ্ছা, আচ্ছা, ইখান তো তুমার ফুয়ায় বুঝছে না। তারে মনো করতাম এ সহজ সরল, কিন্তু এ তো দেখি আর বউত বড় বাতিও লই। ওই রে পুত, দুশমনর ফুড়ি আনিছে আমার ঘরো, ইগুর লগে আমার মামলা চলের, আমার ভাই মারি ফালাই দিছে, বুঝছস নি? অখন যে কিতা অইবো আল্লাহ পাকে জানইন। কাকু চিন্তা করিও না, এখান কথা কই, সমাধান আছে। তুমি এক কাম করো, মেম্বার দইরা কিলা অগুরে সমাধান করা যায়, একটা ব্যবস্থা করো, আমরা লগে থাকমু নি রে ভাই। লগে থাকলে তো এক জুড়ে থাকতে অইবো, নাইলে ইনো মাঝখানো কত বিচারি আছে, অতা খাবার লাগি লাগি যিবা। বাবা, বালা কাজো মতইরে পাইবা সবসময়, চিন্তা করিও না। আচ্ছা রে পুত, আচ্ছা। ওবা, অখন এক কাম করো, তুমার ফুয়া কই, তারে তুকাইয়া বার করো, বার করিয়া তারে বাঁচাও। ওই রে পুত, কিলা বাঁচাইতাম রে, আমার দুশমনর লগে খাতির লাগাই দিছে, ও আমার ভাই ইসুফ আলী গুতারে জুয়ান কালো এক বাড়ি বাড়ি মারছে রে বাবা রে অলিয়ে। কেন কান্দো না? আইজ অগুর লগে কিলা ইকো কেসি করাত গেলে গুলামে। আমার বাড়ায় বাড়ায় দুশমনি কান বুঝতে পারছেন না নি, ওই ইসুফ আলী। আমার গেছে কি রে বা? অগুতারে বাঁচাও। আচ্ছা রে পুত, আমি যাই। যাই আমরা। আল্লাহ, আমার ইসুফ আলীর কথা মনে অই যায়। আচ্ছা রে। এই দুশমন অকলর মাত হুনিয়া লউ আমার ইসুফ আলীর কথা মনে অই যায়। ওই ইসুফ আলী রে। এরে, এরে বাবাই তো বলতে কি আমি? ও, বেটা, তুই তোর মেয়ে না। আমি মনে করছি তোরা খাইছি, কি কইছি মনে কর। মনে কর তোর বাপ না, তোর ভাই মিলে মনে খাইছি, আমি লাগি ধরাইছি। কিতা লাগে মনে খাইছি? তুই তুকাইরাম তোমারে, কইলাম না বাড়ি গিয়া দেখতাম মেম্বার কই। আমি গেলে আর ফিরত আইতাম না। ও গেলাম। তুমি না আইলে আমার অবস্থা কিতা অইবো জানো তো? ওয়াল্লা, ও তো বেটা বাজার দিবা তামাইলে নি আফজলি। না উপরে দি যাইতারা, না তলে দি যাইতারা। মাঝখানো আমায় আটকে গেছে। কিতা মাঝখানো আটকে গেছো, হ্যাঁ? ইটা কিতা উল্টা পাল্টা মাতরায়? মেম্বার বাড়িত নি বা? কে গো বা? ও মেম্বার। আস্তে আস্তে বাড়ি গিয়া দেখো কে আইছে, যাও। মেম্বার বাড়িত নি বা? ও মেম্বার। গলাটা বড় চিনা চিনা লাগে, নানি? কে গো রে? কি করতে কি গো? আমি বা, মন্তাজ আলী, বাপর সমান বেটারে কেগু বা, কেগু বা কইয়া মাতাইরায় নি? আমার বাবা মন্তাজ আলী আইছে গো, গো, নকল ওরে মারিব বেটা। আস্তে মাতো, আস্তে মাতো, আস্তে মাতো। ও বেটা মেম্বার, ইয়াল্লা, ঘরর মাঝে আছো, লড়ো চড়ো মাতো না, কুন্তা না রে, বাসি না, বাড়ি যাও তে। আমি এক কথা আছি, আমি না, বেটা আমারে মারিব। আমি পিছল তো দমকে বেঁকে দিলাম গিয়া। বেঁকে দিতে, হ্যাঁ নি? যাও, যাও। আমার আব্বা যে তোমারে পাইন না নি, তোমারে খাটি মারি। ও মেম্বার, ই উরু তুরু শব্দ করার ভিতরে কেউ দেখা যায় বারো না। না, আমি আইতাম করে, দেখো, তার বউ কিবা করে থাকতে পারে, বাসি না, মেম্বার, ইয়া মালিক। ও, কিলা লাইটটা, লাইটটা কিতা করে ঘুরা আমায় দিত? আমি না, তুই মা, তোরা চিনতো না। আমারে যদি জিকায় আমি সাথে কিতা কইতাম? দূরা, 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 আর বালা লাগে না, ও মেম্বার। কেন রে মেম্বার, বারো ইয়া, বালা লাগে। কিরা, আগে তো দিয়ে বিচার করে আমি আমার খবর আছে। ঠিক আছে, তুই যা, গিয়া আবার তুই মনাই গো। হ্যাঁ, আমি কইতাম মনাই গো। ওই, ওই। যদি জিকান বিয়া কোন দিন হইছে, কিতা কইতাম? ওই, ওই, মানে আজকে হইছে। এটা করে আমার জন্য, আমার বাড়ি দিব। আমি যাই। আমি যাইতাম। তুই যা, আমার কাছে নিয়ে যা। আচ্ছা, ঠিক আছে, যাইয়া। দূরা, এগুলো মেম্বার বানানি ভুল হয়ে গেছে, খালি উরু তুরু শব্দ করো, কায়দা করে। আসসালামু আলাইকুম চাচা, তাইন তো ঘরো নাই। ঘরো নাই? তুমি কে গো বইন? তাইন ঘরো নাই নি? জি, আমি মেম্বারর বউ। ই? উনি লইতা বেটার মাত, বলে বেটার বোন। তোমার ফুয়ার বউ ভাই, তুমি মেম্বারর বউ না। এলা কবিত কোন বদমাশ হয়ে যাও। কিতা কইছো গো বইন? আসলে আমি বুঝছি না বিষয়টা। ইয়ে মানে আমি মেম্বার। ও বুঝি লাইছি, মেম্বারর বউ। ইয়া মালিক, ইয়া মালিক। তবে আরামে আরামে বিয়া করলো। ইয়ে মানে কইতাম চাইতাম, ও বউ, কইতাম চাইতাম কি, মানে মুখখানটা দেখাইবায় নি, ভাই, ইয়ে। ইতা কিতা মাতইন আপনে? তাইন যদি আপনার ভাতিজা অইন, তাইলে আমি আপনার বইন অই কিলা? আপনে তো মানুষ সুবিধার নায়। একবারে হাছা কথা কইছো। ও বউ গো বউ, একবারে হাছা কথা কইছো। তুই বেটি গো আস্তা লুইছা। কে দেবার করে? বেইজ্জত করি গেছে। শয়তান হইছে। লুইছা হইছে। আসলে আমার বয়স কিন্তু বেশি নায়। ও খাসরা সুবরে আঁকি বেতব্বর লাগে রাখি, এর লাগি কিলা কিলা লাগে। গুছল উছল করলে শার্ট প্যান্ট লাগাইলে তাগড়া এক নায়ক লাগে। এই, আনা মাতি নানি, ভাই ভাবিয়া তোমার মুখখানটা দেখাইলাও। হুনুক্কা, তান লগে দরকার কিতা অখান কইতে পারইন, আর নাইলে আপনে যাউক্কা গি। না যাইমুগি, শরীর কত তো খারাপ নায়, মাশাআল্লাহ। অইলে গেলাম বাড়ি ভাই একলা একলা বিয়া খান করিল। মুখ দি কইল না, নাইলে তো সেন্টারে মুখখান দেখলাম নি। আপনে আর কুনতা কইবা নি? না যাইবা গি থাকি? না গো, ভাতিজার ঘরর বইন, আইছলাম আগে আমার ফুয়ারে এক মাত মাতার লাগি। আর দিন আইয়া চাও খাইমু না, তে আর যাইগি। তে তো যাইতা গি, ইনো বইও কিছু কি মাররা? না, রাগ করিও না, যত তার বাদে মেম্বার বল করি আইছি তার বাড়ি, দখলর দাবি আছে তার বাড়ি, তার লাগি আর কি, যাইগি, যাইগি। এই কপাল রে। আমার হউ তো দেখা যায় বালাও লুচ্চা, হ্যাঁ? পরে নি আমারে সাতায়। এরে! গুলামের ফুয়ার ফুয়ার করে দেখে বই। কোনদিন আমার তো বাড়িতে দেখলাই। তোমারে রাখতা নায়, তান তো ক্যারেক্টার বালা নায়। ওই যে ইমান বাদ দিলা রে ঘুমাই। এখন কিতা করতাম ওখান কোয়া? মেম্বার না আওয়া পর্যন্ত বারোনি যেত নায়। রিস্ক আছে, বারোইলে ঘরো আও। ভুল করলে যে। বাবা তো লাইট একবারে আত ঘন্টা। তাও দিলে লুটকিরি যাবে নি। বা ফুরি লইলাম। পাও দিলে লুটকিরি দেয় না নি? উষ্টা তো তোমার কটা দিলা অনে। ইখান তোমার মনে আছে নি, হ্যাঁ? ও। যাও, আটো, আটো, আমার মতে আটো। আটো। আল্লায় আমারে বিপদো ফালাইছে। অখন যদি না অলি মিয়া পায়, তে আমার ফুয়ারে আমার কাটি লইবে একবার। আল্লাহ, কিতা করতাম পারলাম আমি অখন। ও মন্তাচ্চা, মন্তাচ্চা। কে বা, মেম্বার বেটা নি? ওই গো ভাই, বেটা কই? আইও রে বাবা, ঘরো আইও। কিতা গো চাচি, বালা আছো নি? ওরে বাবা, বালা আছি। ওগো, আইলাম তো মন্তাচ্চার গেছে, বেটা কই? আর কইও না রে বাবা, আমার সিধা ফুয়ায় যে কাম বাড়াইছে, ও তারে গেছে দোকানে। চিন্তা করিও না গো মাই, বুঝছো নি? ই বিষয়ে আমি জানি, ফুড়ি সহ আফজল আমার জিম্মায় আছে। কিন্তু কথার লগর কথা অইলো গিয়া, অলি বেটা তো রাজি নায়। অখন কিতা করতাম রে বাবা, তুমি একটা বুদ্ধি দেও না কেনে? যদি অলি মিয়া পায়, তে বুঝরায় নি আমার ফুয়ারে জবো করি লাইবো। ও মাই, কইলাম নু চিন্তা করতায় না, বুঝছো নি? অখন তো মন্তাজ চাচারে বিলাইতাম কিলান, বেটা তো মোবাইলও চালাইন না। ঠিক আছে, ইখান জানি, অলি চাচা একটু বেজাত মানুষ। যদি না আতর কান্দাত আফজলরে পাইন, তাইলে কুন দুর্ঘটনা ঘটাই দিবা। অতার লাগিউ তারা দোগু মানুষরে আনি আমার বাড়িত নিয়া রাখছে। আবার তুমার আফজল সিধা অইলেও তার মাথা ঠিক আছে, বুঝছো নি? ওই দেখো, হে কিন্তু তুমার তারও গেছে আইছে না, ই বেটার ফুড়ি বাগি আইয়া ডাইরেক্ট আমার বাড়িত আইয়া উঠি। আমি যেমনে ইতা ঘটনা হুনছি ঘুমাই না নি, আগে তারে আমার বাড়িত রাখছি। ও যদি তারা যদি টের পায়, তাইলে তো তারে লইয়া যাইবো। বালা করছো রে পুত, বড় বালা করছো। তুমার বাড়ি খানো রাখিও নিয়া। যদি অলি মিয়া পায়, তে নিয়া জবো করি লাইবো আমার ফুয়া গুতারে। ওটি চাচি হুনো, অলির চাই তুমার আফজলরে আনি অত সহজে তুকাইয়া পাইতা না। কারণ অইছে কি, আমি আমার জিম্মায় রাখছি তারারে খুব সেইভে। তুমি অখানো বও, শরমাইও না বেটি, তুমি আমার মার সমান। আচ্ছা বাবা, কও চাই। তুমারে যে কথাগুলা কইমু, তুমি কেউর গেছে প্রকাশ করো না। আমার মন্তাজ চাচার গেছে প্রকাশ করো না। হুনো আমি কিতা। বাটুক্কা, বাটুক্কা, বাটুক্কা। এ মুজাহিদ, এই, ও ভাই, ভাই, কই যা? না বা চাচা, কুচ্ছু নায়। ও বাড়ির টেকা ফালাই আইছি, বুঝছো নি? ও টেকা আনা দিতাম। ও চাচা, আমারে আটকাইলা কেনে বা? কুনু দরকার না কিতা? বাবা, তুমি তো লাঠি দেখিয়া বাগাত লাগি গেছলা, হ্যাঁ? বিষয়টা কিতা কও চাই? ও ভাই, বিষয় কুনতা না রে ভাই। আমি আবার জানি একটু মাইর মার্কা একটু ডরাই রে ভাই, আর কুনতা নায়। এ বেটা, তুই ডরাইরে কেনে রে বাবা? তোরে কিতা আমি মারমু নি? আমার ফুড়িরে দেখছত নি অখান ক। ও চাচা, সকালে যাছলাম বা, আফজলর লগে কই যার, আর আমি দুই চোখ দি দেখছি না রে বাচ্চা। আমার বইন আফজলর লগে বাগিছে, খালি যদি তারে পাই, তে কিতা যে করমু নিজেও জানি না। ইতা কিতা মাতছ রে ভাই ফাহাদ? ও আরু ওগুর লগে তোর বইন বাগলো কিলা, ক চাই? তুমরার তো মান ইজ্জত সবতা মারিলিছে তুমরার বইন ওগিয়ে, বুঝছস নি? অয়, অয়, আমার ফুড়িরেও পাইলেও ছাড় দিতাম নায়। পাও ভাঙ্গিয়া টেঙ্গে টুঙ্গে কারে দলা করিয়া তুমি করো। ও চাচা, তুমার ফুড়িরে না মারিয়া নানি, দামান এগু দেখিয়া তাইরে বিয়া দিলাও, ভালা অইবো বা। ও মুজাহিদ ভাই, একটা কথা কই হুনো, সাদা কাপড়ো দাগ লাগিলে রে ভাই অত সকাল ছুটে না। আর আমার বইনর তো দাগ একটা লাগি গেছে। কও চাইন, কে বিয়া করবো আমার বইনরে? দরকার লাগে আমি বিয়া করমু, এর বাদেও আরু ওগুর করতে আনো তুমরার বইনরে, বুঝছো নি? বাবারে, তুই আমারে চিন্তামুক্ত করলে, দেখি আমার ফুড়ির লাগাল পাইনি। চাচাজি, আমি আপনারে সম্মান করি, আমার বাপর লাখান আপনারে মানি। ও দেখো বেটা, কত বালা ফুয়া গুতা, বুঝছো না? কত ভদ্র। অত এগু ফুয়ার লগ ধরতো তে মানিয়া নেওয়া গেল অনে। আর ও এগুর লগ ধরছে। চাচাজি, তে আমি যাইগি, আমারে জানাইন যেন কিতা করলা। আমারে ফোন দিলে নানি, আমি কাজি লইয়া আইমুনে। যাইতায় কিনি রে বাবা, তে যাওগি। জি, একটা সালাম করিয়া যাই। পাও কে দে, পাও কে দে। বড় বালা ফুয়া গুতা। এ রে, টেকা লগে না রে। আনা টেকা 5000 দিলাম। জি না, ইতা লাগতো না, ইতা পরে পাইমুনে। যাইগি। আচ্ছা। আসসালামু আলাইকুম। তুমি বেটার বালা পাওনি রইছে, হ্যাঁ? আচ্ছা। বুতবুতি ডাকে কিতা বা, বুতবুতি ডাকে ফোনে। মেম্বারে ফোন দিছে। রিসিভ করি, হ্যাঁ? ধরো। Hello, member. কিতা কও চাই? হ্যাঁ? লাঠি ফালাইয়া তুমার বাড়িত আইতাম। আচ্ছা, আচ্ছা, আইয়ার, আইয়ার। মেম্বারে কইরা তান বাড়িত যাইতাম। লাঠি ফালাইতে হবে কেনে? আমি বেন্দা অলি, আমার বেন্দা লগে থাকতো, আটো আমার লগে। আবা, চাচা, আও। ও মেম্বার। হ্যাঁ? তুমার বাড়িত যাইলা কেনে? তুমার বউ দেখাইতায় না কিতা? তুমার মাঝে তো বা শয়তান শর্মিন্দা। আমি বিয়া করছি না, শাদি করছি না, আমার বউ পাইতা অইবা। আরে বাবা, লুকাইও না, আমি দেখিয়া গেছি, ও বাকি মুখ দেখছি না, আমারে দেখিয়া বেটি অবাক করলা লুকাইনি। মুখ দেখাইছে না? না রে, মুখ দেখাইছে না, এমনে মাতিছে। বুঝিলাইছি তুমি কার বউ দেখিয়া গেছো। ও বাবা, খাড়া, ঘটনা দেখাইলাম তুমারে। এ আফজল! হ্যাঁ? আফজল! আফজল? আমার আফজল আমার। দেখো, দেখো, দেখো। বাবা, বাবা। চিন্তা করো। চিন্তা করো, তুই অননি। ও, দেখা যান বাদু না। আন্ডে তো নু। কিতা কইলে? তুই অনো আছলে? ও। মেম্বারে তোরে রাখছে। কিতা বা মেম্বার? অউ নি তুমার আসল রূপ? আমারে না বুঝা ভুল বুঝিও না রে বা। হুনো, তুমার কোনো লাভেই কেন রাস? যে অলি মিয়া যুদিন টের পায় আমার ইখানো তারা আছইন, তাইলে আইয়া আমার বাড়িত নানি, তারে মারিয়া ফালাইয়া থইয়া যাইবো, বাদে আমারে ফাঁসাইবো। অতার লাগি তুমারেও আমি জানাইছি না। ও বা, বেটারে বেটার ফুয়াইন্তরে লইয়া নানি, লাঠি লইয়া আমার দোকান। আমারে পাইলে জানে মারিলিবো। তুমার ফুয়া কইবা। মারতো তোরে। বুকুর মাঝে ফাটা তুলিয়া যুদি শেষ করিলিতো, তে আমি আদায় পাইলাম অনে। আমি কইয়া দিছি নি, আমি কইয়া দিছি নি, ও গুলাম, ও গুলাম, আমি কইয়া দিছি নি, তার ফুড়ি লইয়া তুই আইতে। অইছে রে বা, কম মাত তো, আমারে মাতবার দেও। এ কিতা এমন অপরাধ করছে, তারে তারা জানে মারিলিতা? তে অন্যায় করছে না নি? একটা খুনির ফুড়ি লইয়া আইছে বাগিয়া। ইগুরে দেখলে আমার গাত জ্বলে, আমার ইউসুফ ভাই দুনিয়াত নাই। চাচা, বেয়াদবি মাফ করবা। খুন করলে আমার আব্বা করছে, আমি কেনে শাস্তি পাইতাম? ওই, ওই, তাই কেনে শাস্তি পাইতো? পাইলে তো তাইর বাপে পাইতো শাস্তি। এই, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তুই আমার ফুড়িরে লই আইছিস নি বাগাইয়া? তোরে আমি খাই দিছি। খবরদার অলি মিয়া, জাগাত খাড়াও। আমি ইখানো আনছি না, আমার বাড়িত মাইর করতা করি তুমি তাই? না রে বা। তুমি তাই মাইর করবার লাগি ইখানো আনছি না তোমার তাই? না। আমি আনছি সুন্দর একটা সমাধান করতাম করি। আইও ধরিল্লা ঘোড়ার দাবানে। সব জাগাত বেন্দার পাওয়ার দেখাইও না, বুঝছো? ইখান মেম্বারর বাড়ি আইছো। আইজকু তুমার বেন্দার বাড়ি যে, আমরার অত মায়ার চাচা, মন্তাজ চাচার হুরু ভাই ইউসুফ চা নাই, ফুপ্পাড়ার তকত চা নাই, দুইটা মার্ডার করছো মিয়া তুমি। ওবা, মেম্বার, ইতা ফুরান মাত পানিত ভিজাইয়া তো, ইতা মাতর এখন কুনু টাইম নাই। আফজল ওগুরে আমরার আতো বালায় বালায় তুলিয়া দেও। এ বেটা ফাহাদ, তুই কিতা আমার ফুয়ারে মারতে নি? তোর বাপর দুখ দেখি হাত দে, দেখি হাত দে আমার ফুয়ার গোত্র। ইয়ে মানে। এ বেটা, মানে মানে মারছ নে? তুই বেন্দা অলির ফুয়া, ডরাস নে? এ মন্তাজ, তুই তো আমারে বালা করি চিনস। তোরে আমার এমরা চিনতাম নি, তোরে চিনিয়া কিতা করতাম? আমার ফুয়া পাগল অউক, ছাগল অউক, তার বাদে আমার ফুয়া। তুই আমার ফুয়ারে সইতে পারবে নি দেখি তোর বাপর ঘরো। ওই, ওই, ও ঠিক আছে রে আলার ফুয়াইন। আও দেখি আমার বাবা আছে না বাড়ির লগে। এবলা আগ্গো আলার ফুয়াইন, আগ্গো। ইয়া মালিক মন্তাজ চাচা, ওবা, ই তো দেখা যার আমার বাড়িত নানি ফসা বাজারি মানুষ লইয়া আইছে। তুমি তান যে হাঙ্গামা লাগাইছো, ইটা তো ঠিক নায় বা। একটা কথা কই, আমার বাড়িত তুমার তানরে আনছি না মাইর দরবার করার লাগি। আমার বাড়িত তুমার তানরে আনছি সুন্দর একটা সমাধান করার লাগি। হে, তুমার তানর ফুড়ি যুদি তুমি তান নিতায় গি চাও, আর তারা যুদি দিলাইতো চায়, তাইলে তো শেষ। আর যুদি তুমি তান তুমার তানর ফুড়ি বিয়া দিতা চাও, তাইলে তো মন্তাজ চাচা ইখানো আছইন। আমি স্বয়ং মেম্বার আছি। যেলান 10 জনর বিয়া অয়, অলান বিয়া অইবো। যুদি অলি চাচা রাজি থাকো, কিতা করতায় বা? না রে বাবা, আমি রাজি নায়। আমার ফুড়ি নিতাম গি। এ বেটি, আয়। আব্বা, আমি যাইতাম নায়, আমি আফজলর গেছে থাকতাম চাই। ও, ওই, ওই রে বাবা, আমিও তানরে ছাড়তাম নায়। তাইরে আমার থাকি নিতে অইলে না, আমার জানর উপরে নিতে অইবো আমারে বাড়িয়া। এরা কিন্তু তাই না, দরকার অইলে না, আমি তাইরে কামড় মারি রইবো। ওই, ওই, ছাড়তাম না। আফজল, তাইরে যাইতে দে। ইটা মন্তাজ আলীর অর্ডার। ও ভাই, আমি নি তাইরে। জানি রে পুত বালা পাস। অইলে তুই নুকস। মা বাপর মনো কষ্ট দিলে কুনু সন্তানও জীবনে সুখী অইতো পারতো নায়। কেনে বা বাবা? আমি সাদিয়ারে বিয়া করলে তুমি খুশি নায় নি? আমি তো খুশি বেটা। অইলে সাদিয়ার বাপ যে অলি, অলি তো খুশি নায় রে পুত। ও আফজল, আমরা ইখানো বেজাল বাড়াইতাম চাইরাম না। আমরা চাইরাম সুন্দর একটা সমাধান অইতো। ঠিক আছে, সাদিয়ার অখন উপযুক্ত বিয়ার বয়স, তাইর বয়স 18 প্লাস, তাইর যে কুনু সিদ্ধান্ত তাই নিজে নিতো পারবো। তার বাদেও আমরা অলি চাচার উপরে কুনু কিছু মাতরাম না রে ভাই। মেম্বার সাব, আপনে আমার আব্বারে বুঝাইন না। না সাদিয়া, তুমি যাও গি তুমার বাবার লগে। তুমি জানো না নি, মা বাবার মনো কষ্ট দিয়া কুনু বড় তাও সুখী থাকতে পারে না। তুমি যাও গি, আমি কান্দা কুটা কথা দিন না নি, আমি বইতাম না। যাও গি। আমি যাইতাম না তুমারে ছাড়িয়া। না সাদিয়া, তুমি যাও গি। দেখরায় না নি, তুমার বাপ রাজি নায়। তুমি তুমার মনরে তুমি বদলিলাইও, আমিও দিলাইমু। ও ভাই, ও যাই গি। আরে। খাড়া বেটা আফজল, তুই তো চাচার মন জয় করিলিস। মন জয় করিয়া কিতা অইতো রে বা চাচা? তুমি তো তুমার ফুড়ি খুশি অইয়া আমার গেছে বিয়া দিরায় না। কে কইলো বিয়া দিতাম নায়? বিয়া 100 বার দিমু। ও বিয়াই মন্তাজ আলী, বিয়ার ডেট তারিখ কুন দিন কও? আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ও আফজল, গুত্তা তো মারি দিলে রে, অখন কিতা করতে? কিতা কইতাম রে বা মেম্বার? তুমার সাহায্যর কারণে নানি, আর উয়ার ফিরিত নানি তখন। তুমার বিয়ার দাওয়াত। খালি আমারে বিয়ার দাওয়াত দিলে অইতো না রে। আমার অউ ভাই বোন অকলরে বিয়ার দাওয়াত দেও। ইনো কে গো? ইনো লাখ লাখ মানুষ বইতা আছে, তুমার বিয়ার দাওয়াত পাইতা করি। গেলে আমার তরফ করে রে। তুমার আমি সবার জানি বিয়ার দাওয়াত। আমার আর সাদিয়ার।